మోషే భూమి మీద ఉన్న వారందరిలో మిక్కిలి సాత్వికుడు. 80 పాడు చేసుకున్నటువంటి నేను ఇప్పుడు నేనేం చేయాలంటే నోరు మూసుకొని ఇక నేను సాత్వికం అనేటటువంటి పాత్ర నేను ఇక పోషించక తప్పదు. అంతే కదండి. అక్కడ 40 వేస్ట్, ఇక్కడ 40 వేస్ట్, 80 వేస్ట్ చేసుకున్న ఈయన అనుకుంటున్నాడు, అయితే నేను సీరియస్గా ఉండి పని చేస్తే కుదరదు, నేను అందరినీ దెబ్బలాడేసి అందరినీ ఇలాగనేసి వాళ్ళని అనేసి వీళ్ళని అనేసి ఇలా సేవ చేస్తే ఇది కుదరదు. నేను ఆయుష్కాలాన్ని పోగొట్టుకున్నాను కనుక నేను వేయవలసినటువంటి పాత్ర ఉంది. అదేంటంటే భూమి మీద మిక్కిలి సాత్వికుడిని అయిపోవాలి. ఇక నేను ఈ ఇశ్రాయేలీలు ఎన్ని మాటలు అంటున్నా, వాళ్ళు సూటిపోటు మాటలు అంటున్నా, వాళ్ళు నా మీద తిరుగుబడినా, వాళ్ళు ఏం చేసినా నేనేం చేయాలంటే ఈ 80 నుండి 120 సంవత్సరాలు దేవుడు ఇచ్చినటువంటి ఆయుష్కాలంలో ఈ 40 సంవత్సరాలు నడిపించాలి అని అనుకుంటే నేను తీసుకోవలసిన డెసిషన్ ఏంటంటే ముందు నాలో నేను సాత్వికము నింపుకోవాలి. సేవ చేసే వ్యక్తికి ఉండవలసినటువంటి క్యారెక్టర్ గురించి అందుకే దేవుడు చెప్తున్నాడు. ఆయన మోషే భూమి మీద ఉన్న వారిలో మిక్కిలి సాత్వికుడు, మిక్కిలి సాత్వికం. 80 వచ్చినటువంటి నేను, ఆయాసం దుఃఖంలో ఉన్నటువంటి నేను ఇప్పుడు నేను సేవ చేయాలి అని అనుకుంటే 80 పాడు చేసుకున్నందుకు నేనేమైపోవాలంటే ఇక నేను సాత్వికంతోనే పని చేసుకోవాలి.